박수 박수 잘 보고 계신가요? 저희가 계속해서 여러분들 많이 아시는 위주로 춤을 출 거니까 혹여나 아무것도 나오면 따라 불러주시고 박수 쳐주시면 너무너무 좋을 것 같습니다 그리고 저희가 일주일에 배스킹을 한 번 정도 하고 있는데 시간이 되신 분들은 여기 보시면 저희 팀 인스타그램에 적혀있어요 이거 보시고 시간이나 장소 헷갈리지 않게 공연을 보러오시면 너무너무 좋을 것 같습니다 다음 곡은 이제 제가 혼자서 출 건데 아마 여러분들 많이 아시는 무게일 거예요 아시면 한 번씩 따라 불러오시면 너무 좋을 것 같습니다 알겠죠? 박수 ça bé 좋은 친구 벚꽃 다 relevin 감사합니다.